โนใน หัวใจ๋จื้นจ้อย เหมือนใบป๊าวห้อยลมปั๊ดแกว่งไกว เหมือนบ่าเดี่ยวนี้ ตึงบ่มีใผเป๋นกู้ซอใย ใครจะฟู่ท้อง เหมือนจ้อตุงใจ๋ ปักแขวนกับลมต้องปิ๋วไปกับตวยลมหวั่นก๊าง ขาดกู้จ๋ำหมาย เตียมก๋ายกับเปล่าว่าง บ่มีแนบอ้างสักคน เหมือนป๋าขาดน้ำ นาซ้ำมาขาดฝน ผ่อตางไปบน มุ่นหัวใจ๋ข้า บ่จ้างเยียะใด ป้อลุงแม่ป้า ขอพรรณนาข้าวจ๊อย ไปต๋ามสายลมชื่นชมกั๋นเล็กน้อย สุขใจ๋สักหน้อยก็ยังดี ฟังกั๋นไปเต๊อะ อย่าได้เคืองขี ฟังเต๊อะคนดี เจิญฟังข้าวซอย เจิญฟังข้าวซอย ขอยกมือ 10 นิ้ว แตบไต้ไหว้สา พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์ จุ๊ต๋นจุ๊องค์ด้วยความเคารพ ขอเจริญสุข เจริญพร มายังศรัทธาสาธุชนพุทธบริษัท ป้อออกแม่ออกศรัทธา อี่ป้ออี่แม่ คนเฒ่าคนแก่ นักปราชญ์ผู้ฮู้ ป้อครูแม่ครูทุกท่าน ป้อออกแม่ออกศรัทธา วันนี้เป๋นวันศุกร์ สุดสัปดาห์ วันพูกนี้ก็เป๋นวันตี้ 16 ความหวังของทุกคนก็มาแหมแล้ว วันพูกนี้ วันหวยออก เพราะฉะนั้นป้อออกแม่ออกศรัทธาเนี่ย คนเฮาอยู่ตึงวันนี้อยู่อย่างมีความหวัง คนเฮาตั้งใจ๋ไว้ ตั้งความหวังของตั๋วเก่าไว้แต่ละคน บางคนก็ตั้งไว้ประสบความสำเร็จ แต่บางคนตั้งไว้ก็ยังจะก่ำลังไต่เป๋นขั้นบันไดขึ้นไป เพื่อจะหื้อสิ่งนั้น สิ่งตี้ได้ตั้งความหวังหรือว่าแรงบันดาลใจ๋นั้นไว้หื้อสำเร็จ เนี่ย ป้อออกแม่ออกศรัทธา ก็เป๋นธรรมดา ตี้ว่าเฮาอาจจะไต่บันไดขั้นบันไดของเฮานั้นไปสู่ความสำเร็จ เนี่ย ป้อออกแม่ออกศรัทธา ผู้ว่าใผคนใดอะต้องมีความหวังตั้งไว้ทุกคนทุกท่าน เหมือนวันพูกเนี่ย วันหวยออก บางคนก็ว่างวดแล้วนี่หลาบละ มาเถิงงวดนี้ก็ เออ เฮ้ย จ้างมันเต๊อะ เอาหำใหม่ดะ อย่า เริ่มต้นหำใหม่เนาะ บ่เป๋นหยังเนาะ อย่า นั่นน่ะ ป้อออกแม่ออกศรัทธาเนี่ย เพราะฉะนั้น วันนี้เป๋นวันตี้ 15 วันศุกร์ เพราะฉะนั้นป้อออกแม่ออกศรัทธาเฮา วันนี้วัดศรีสุพรรณมีก๋านแข่งขันฟ้อนเล็บก๋องตึงนง ตกตึงนง ตกตึงนง ตกตึงตกสง วันนี้เปิ้นมีแข่งฟ้อนเล็บกั๋นตี้วัดศรีสุพรรณ ตำบลหนองแก๋ว อำเภอหางดง จังหวัดเจียงใหม่ วันนี้เปิ้นฉลองสมโภชไข่ต๋าพระเจ้าสรีแก้วมโนวงศ์ พระเจ้าเก้าตื้อจ๋ำลองในวิหารล้านนาประยุกต์ของเปิ้น อันเนี้ยเฮาก็เหมือนกั๋นเนี่ย วันนี้ป้อออกแม่ออกศรัทธา ฮับฟังรายก๋านนานาสาระธรรมะเข้าห้ำกำบ่าเก่ากับสวดตุ๊เจ้าวัดสันทราย ผ่านตางสถานีวิทยุคลื่น FM 96.0 เมกะเฮิรตซ์ ของวัดพระธาตุเจ้าดอยสุเตพ ห้องส่งวัดยางกวง คลื่นพระพุทธศาสนาและวัฒนธรรม พร้อมกั๋นนั้นจัดแถมสถานีนึ่งคือ FM 104.50 เมกะเฮิรตซ์ คลื่นพระพุทธศาสนาและวัฒนธรรม ตะกี้หลายคนหลายท่านก็โทรมาว่า เออ วันนี้ได้จัดรายก๋านก่อ ได้ยินว่าจะไปอันงานวัดสรีศรีสุพรรณ ไปสวดมนต์ตันว่า โอ้ ได้จัดก่ะ จัดแล้วก็เดี๋ยว 2 ทุ่มก็จะได้ไปร่วมงานเปิ้น ไปตันอยู่เนี่ย กึ๊ดเถิงหื้อป้อแม่เฮาทุกคนทุกท่านเน่อ วันนี้เฮามาฟังค่าวฮ่ำฉบับแรก ป้อหมอกศรัทธา เปื้อบ่หื้อเป๋นก๋านเสียเวลา น้อมเจิญจวนมาทำบุญงานบวชพระเป๊กตุ๊ จากป้อลุงช่างปั้น ลุงปันช่างปั้น หรือว่าโยมประสานศักดิ์ดี ลูกศิษย์ป้อครูบุญมาเมืองป๊าว ป้อครูสิริพงษ์วงศ์ชัยบ้านป่าเปา สันก๋ำแปง แฮงบันดาลใจ๋จากแม่ครูแสงจันทร์สุภาบ้านสบป๋อน อำเภองาว จังหวัดลำปาง เอาฟังค่าวฮ่ำเจิญจวนร่วมทำบุญงานบรรพชาสามเณรภาคฤดูร้อนวัดสันทราย สาธุสวาศรัทธาปี้น้อง เจิญมาร่วมฮ้องเกี่ยวก้องถวายบวชพระเป๊กตุ๊ เจิญมาหลายๆ ตึงญิงตึงจายสหายหนุ่มเฒ่า มากั๋นหลายๆ เน่อ ใผจะมาออกโฮงทาน จะมาร่วมบุญร่วมกุศลก็เจิญจวนเน่อ มาออกได้ปอกหมอกศรัทธา ตี้วัดสันทราย เจิญกั๋นมาเข้าเป๋นเจ้าภาพเอาก็แม่นตั๊ด รุ่นตี้นึ่งบวชฮูเฮียนสวดตี้วัดสันทรายก็ว่าอั้นหางดง ป๋ายมีนานี้บ่รีใจ๋ปง โทรมาก็บอกตรงสอบถามกั๋นเจ้า เบอร์ 0835771194 ยื่นจ๋ำนงเอาก็บอกเต๊อะ บ่ใจ้เบอร์ใผ เบอร์เฮาเนี่ย เบอร์ตุ๊เจ้าเนี่ย ฮับเป๋นเจ้าภาพก็ยังมีปะเลอะ 500 กว่าบาทหั้นก็บวชเณร เจ้าภาพบวชพระองค์ละปันเก๋ณฑ์ องค์ปันเน่อ บวชพระนะ ไตรจีวรเณร 500 บาทเจ้า ใผจะฮับเป๋นเจ้าภาพไตรจีวรก็ไตรละ 500 บาท ใผจะฮับเป๋นเจ้าภาพบวช หรือว่าเป๊กตุ๊เจ้าก็องค์ละปัน ใผจะฮับเป๋นเจ้าภาพบวชเณรก็องค์ 500 เป๋นเจ้าภาพบาตรบิณฑบาตข้าวนี่นะ โอ้ย หม้อแก๋งตองนี่นะ ถ้ามีก็ตึงนักแค่นะ 500 บาทเอากั๋นนั้นเล่า นี่ เจ้าภาพหม้อแก๋งตอง เจ้าภาพบาตรก็ลูกละ 500 ภัตตาหารเพลเก๋ณฑ์ก็ปันบาทเก๊า เจิญมาเป๋นเจ้าศรัทธา ปันบาทต่อมื้อ อาหารภัตตาเป๋นเจ้าศรัทธาหลายมื้อก็ได้ 17 วันก่อนนะ จะได้ดูแลลูกหลานปอกหมอกศรัทธาเนี่ย วันปันนี่มันก็บ่ปออู้เถิงเรื่องข้าวน้ำป๋าอาหารนี่นะ แต่เฮาก็เอากะไว้ต๋ามก๋ำลังศรัทธา บ่จ๋ำเป๋นจะต้องฮอมปันก็ได้ 100 200 ต๋ามก๋ำลังศรัทธาของเฮา เฮาบ่ได้กะเกณฑ์หื้อปอกหมอกศรัทธา แต่ว่าเฮาตั้งหมอกไว้ฮะ วันปันเผื่อเปิ้นมีก๋ำลังฮอมก็ มันก็หมอกจะปอดีอะ อย่างปอกหมอกศรัทธาเฮาหลายคนหลายท่านมาหื้อมาฮอมนั่นก็ยินดีตวยจัดนักอะ เข้ามาเกิ่งเดือนละ ก็แหมบ่กี่วันก็ได้อนุโมทนาหื้อปอกหมอกศรัทธาเนี่ย ภัตตาหารเพลเก๋ณฑ์ เก๋ณฑ์ปันบาทเก๊า เจิญมาเป๋นเจ้าศรัทธา ปันบาทต่อมื้อ อาหารภัตตา เป๋นเจ้าศรัทธาหลายๆ มื้อก็ได้เน่อ หรือต๋ามก๋ำลังศรัทธา ใก้ๆ กี่บาทเงินไทยก็ตึงฮับ ต๋ามเจตนา มีมาบ่นับบริจาคได้ก็เจิญจวนเนี่ย เพราะฉะนั้นเจิญจวนป้อออกแม่ออกศรัทธา นักศีลนักบุญ อี่ป้ออี่แม่ คนเฒ่าคนแก่เฮาทุกท่านนะ ตี้ฮับฟังรายก๋านนานาสาระธรรมะ ข้าวห้ำกำบ่าเก่ากับสวดตุ๊เจ้าวัดสันทรายเฮาวันนี้ ป้อออกแม่ออกศรัทธา เนี่ย จ้วยกั๋น จ้วยกั๋น ทำบุญไปเต๊อะ ตึงบ่เสียหาย จักได้สบายจัดนี้จัดหน้า เนี่ย ต๋ามเจตนา เนี่ย หื้อแต่ละคนเฮามาฮับ เฮาบ่ได้ว่าใผโลก หรือต๋ามก๋ำลังศรัทธา ใก้ๆ กี่บาทเงินไทยก็ตึงฮับ 10 บาท 20 บาท 50 บาท 100 บาท ต๋ามก๋ำลังศรัทธาเฮาฮับหมด เป๋นบุญ เป๋นกุศลเหมือนกั๋นหมด อี่ป้อแม่เฮาเนาะ ต๋ามเจตนา มีมาบ่นับบริจาคได้ก็เจิญจวน ศรัทธาตี้ว่าจะมาเลี้ยงน้ำนี่นะ ปันบาทนี่หยวนหยวน ขอน้อมเจิญจวนบริจาคหื้อ น้ำปานะก็เหมือนกั๋น ปอกหมอกศรัทธา ปันบาทเต้าอั้นนะ หยวนหยวน วันละปัน เฮาก็จะแป๋งน้ำปานะเลี้ยงละอ่อน เป๋นต้นว่า น้ำแข็งใสปั่น ใส่น้ำแดงเฮบูบอยเนาะ หน้านี้มันหน้าฮ้อน โกโก้พ่อง เนี่ย ยามแลงหลังเตี้ยงไปก็เอาต๋ามพระวินัยพ่อง เลี้ยงละอ่อนก็หื้อปออยู่ได้ บ้านนอกลู่นอกตาง ก็ เอาต๋ามธรรมต๋ามวินัยตี้มันกิ๋นได้นะ จ้วยกั๋นทำบุญ อุดหนุนย่องยื้อ คนละไม้กะละมือ กะบุญจะเยอะ เป๋นก๋านส่งเสริมประเวณีเต๊อะ หื้อละอ่อนได้ฮ่ำเฮียน เนี่ย ช่วงปิดเทอม มันเป๋นช่วง เปิ้นฮ้องว่าช่วงภาคฤดูร้อนเนาะ ป้องหมอกทรายป้อแม่เฮา มันเป๋นธรรมดาตี้ว่าลูกหลานเฮาบางเตื้ออยู่บ้านก็บ่ฮู้จะเยียะใดอะ เอามาบวชอยู่วัด ก็เอามาศึกษาปฏิบัติ ข้อวัด อยู่วัดสันทรายก็ดีเหมือนกั๋นโล เอี่ย ลองมาแอ่วผ่อเต๊อะ แม่เจ๊าก็เจิญจวนป้อหมอกสะดาเฮามาจังหันเจ๊า ละอ่อนเณรน้อย ตุ๊เจ้าเฮาจะฉันภัตตาหารกั๋นในบาตร แม่เจ๊านี่นะ ฉันภัตตาหารกั๋นในบาตร เพื่อฮักษาข้อวัตรปฏิบัติอันนี้ไว้ เนี่ย หื้อฮู้เถิงข้อวัตรปฏิบัติ มาบวชแล้วบ่ใจ้ว่าฮู้จักก้าบาตร เอาไปหยัง เอาไปบิณฑบาตอย่างเดียวก็บ่ใจ้ เพราะฉะนั้นสมัยพุทธกาลบ่มีถ้วยมีจ๊อน ก็อาศัยกิ๋นในบาตรเนี่ย ป้องหมอกสะดา เพราะฉะนั้นเอารวมกั๋นในบาตรหั้นเนาะ ฝึกเอา ของอันไหนมาบวชแล้วมันต้องฮู้ มันต้องได้ เนี่ย ลูกหลานเฮามาบวชแล้วมันเถิงจะได้ โอ้ มันออกไป มันสิกออกไป มันไปอู้เปื้อนอู้ฝูงมัน โอ้ ไปบวชวัดสันทรายนะ กิ๋นข้าวในบาตร เอาโฮะกั๋นหมดเลยเนาะ แก๋งมีกี่อย่าง เอารวมกั๋นหมดเลย เนี่ย เพราะฉะนั้นฝึกเป๋นข้อวัตรปฏิบัติ เนี่ย เป๋นก๋านตี้สืบทอดเจตนารมณ์ของพุทธศาสนาเฮาได้ประพฤติปฏิบัติมาในข้อวัตร ธุดงควัตร 13 ข้อ ป้องหมอกสะดา บวชอยู่ในวัดฝึกหัดอ่านเขียนปฏิบัติเพียรเฮียนธรรมพระเจ้า ฮู้จักธรรมเนียมก๋านเกียมฉันข้าวนะ วินัยก็ขัดเกลาข้อวัตรเนี่ย เพราะฉะนั้นบวชมาแล้วต้องฮู้ ต้องสอนหื้อเขาฮู้ บวชเถิงแม้ว่าใจ๊เวลาน้อยนิดเพียงแค่ 17 วันเนี่ย เขาต้องฮู้ ต้องห่มผ้าจ้าง บ่ใจ้มาบวชแล้ว โอ้ บ่สิกออกไปห่มผ้ายังบ่จ้าง แต่อะ นุ่งผ้านุ่งสบง มัดสบงคนเดียวยังบ่จ้างเนี่ย เนี่ย อย่างอี้เฮาก็บ่เอาเนี่ย ป้องหมอกสะดา เพราะฉะนั้นจ้วยกั๋น เนี่ย ตุ๊เจ้าเฮาอยู่วัดก็ได้เตรียมก๋านเตรียมงานไว้เนี่ย เฮียนฮู้ศึกษา ศีล 10 แม่นตั๊ด ธรรมวัตรก็สวดได้ท่องเอา ธรรมวัตรต๋อนเจ๊า ต๋อนแลง ต๋อนค่ำแลงเหมา ธรรมวัตรเย็นเอาสมาธิได้เนี่ย อะระหัง สัมมาสัมพุทโธ ภะคะวา เนี่ย หื้อมันทวดได้ มาบวชแล้ว ไหว้พระ หื้ออุ๊ย หื้อป้อ หื้อแม่ฟังลอ ไหว้พระสวดมนต์จ้างก่อ ถ้ามันบ่ได้เฮียนมันก็ว่าบ่จ้าง เนี่ย มาอยู่วัด โอ้ อุ๊ย สบายมาก อะระหังสัมมาก็ได้ อาราธนาศีลก็ได้ ศีลห้าก็ได้ ศีล 10 ก็ได้ เนี่ย เฮาฝึกละอ่อน ป้องหมอกสะดา ถ้าเฮาบ่ฝึกเขาเมื่อบ่าเดี่ยวนี้นะ บ่มีตางตี้เขาจะได้อะ เพราะฉะนั้นฝึกเมื่อต๋อนเป๋นละอ่อนเนี่ย ไม้อ่อนนะมันดัดง่าย ถ้ามันใหญ่มามันถึงบ่ฟัง เนี่ย เพราะฉะนั้นฝึกก็ฝึกเมื่อน้อยๆ เอามาอยู่วัด ฝึกวัดจะบ่ได้ไก๋วัดไก๋วา ป้องหมอกสะดา ฝึกจิตอารมณ์ ดับโขมโขดไหม้ อดทนก็อยู่ในปวกป้อง ก๋านปกครองต๋น ฝึกฝนเกี่ยวก้อง วินัยนั้นต้องกระทำดี ศึกษาธรรมะละชั่วตั๋วหนี ฝึกจิตใฝ่ดี ศักดิ์ศรีก็แก่กล้า บ่หลงมัวเมา ลับหลังต่อหน้า มีความศรัทธาพร่ำพร้อม ฮู้จักถ่อมต๋น อ่อนโยนก็นอบน้อม มีความก็โอบอ้อมอารี เนี่ย เขาอยู่กั๋นหลายนะ เฮาต้องสอนหื้อเขาฮักกั๋น อยู่ตวยกั๋น จ้วยเหลือกั๋น เนี่ย อยู่ตวยกั๋น กิ๋นข้าวตวยกั๋นเนี่ย กิ๋นข้าวในบาตรนี่ ป้องหมอกสะดา ฮู้จักฮัก ฮู้จักสามัคคีกั๋น คนใดเรียงแถวไปก่อนนี่ ตักนัก คนตังหลังก็บ่ได้กิ๋นเนาะ เนี่ย เพราะฉะนั้นเขาต้องฮู้พอประมาณของเขา เนี่ย ฝึกความประมาณ ฝึกความปอดีหื้อเขาตวยนะ บ่ใจ้ธรรมดานะ เป๋นก๋านข้อวัตรปฏิบัติตี้ละเอียด ละเอียดเนี่ย เถิงแม้ว่าภายนอกเฮาฝึก ฝึกหื้อมันละเอียด ฝึกหื้อเขาได้เฮียนได้ฮู้ กันว่าใผตักนักกิ๋นเหลือนี่ก็ เนี่ย หั้นก่อ เนี่ย คนตังหลังบ่ได้กิ๋น ได้กิ๋นข้าวบ่ดายนะ เนี่ย เฮาจะได้ฝึกเขาไว้ ฮู้จักข้อวัตรปฏิบัติวิถีฮับผิดชอบดีมีความถูกต้อง สอนหื้อฮู้จักเปื้อน ฮู้จักมีความเมตต๋า อยู่ในพรหมวิหารสี่ เมตต๋า กรุณา มุทิตา อุเบกขา เนี่ย สอนหื้อเขาได้เฮียนได้ฮู้ ความฮู้ติดตั๋ว บ่มัวขุ่นข้อง ผ่านก๋านรับรองบวชเป๊ก เป๋นโครงก๋านใหญ่นี่นะ บ่ใจ้เรื่องเล็กๆ นะ เอ้ย สืบศาสนาหื้อยาวนาน มาจ้วยกั๋นย้ำเตื่อมก้ำสืบสานทำบุญหื้อตานผะหมานต่อเต้า ขอหื้อโจคดีเน่อ ป้อหมอกศรัทธาเฮานะ ตี้มาฮ่ายมาฮอมวัดสันทรายนะ ความสุขก็มาเข้า จิตใจ๋เงางามก็จื้นจ้อย เนี่ย ก็ยินดีทุกคนทุกท่าน มาฮ่ายมาฮอมเป๋นเจ้าภาพกั๋นคนละเล็กคนละน้อย ใผตี้บ่ตันมาก็ยังมีเวลาเถิงวันตี้ 17 เมษาปู๊น มาฮ่ายมาฮอมได้ตลอด ป้อหมอกศรัทธา เพราะฉะนั้นบ่จ๋ำเป๋นเถิงวันตี้ 31 เวลาตี้เฮาได้ร่วมทำบุญกั๋นเป๋นเจ้าภาพอาหาร ภัตตาหารจังหันเจ๊า ภัตตาหารเพล น้ำปานะ ตึงวันตึงวัน ใผมีน้ำปานะอย่างดีๆ ก็เอามาถวายกะเนาะ เลี้ยงลูกพระลูกเณร อากาศมันฮ้อนโตยเนี่ยกะ ก็ยินดีปั๋นปอนงามหื้อป้อหมอกศรัทธาเนี่ย ร่ำรวยเงินทอง อย่าหมองต่ำก้อย กุศลบุญห้อยก็ต๋ามโตย หุ่นงามเลิศล้ำ น้ำใจ๋งามสวย กิจจะก๋านก็ร่ำรวยนะ กอบโกยเงินเข้า กอบโกยเงินเข้าอ่ะ เอาเข้ามาติ๊กๆ เงินก็ไหลนอง ทองก็ไหลมา อยู่ดีตีคา อย่ามีหมองเศร้า สุขสำราญเอาเตี้ยงเต๊า จีวิตสุขสันต์ตึงวันค่ำเจ๊า หื้อรุ่งเรืองเจ้าก็ศรัทธา สม ได้ฮอมกั๋นมาแล้วก็ดี ก็ยินดีกับป้อหมอกศรัทธาเฮาจะนัก ตี้จ้วยกั๋นทำนุบำรุงพระพุทธศาสนาของเฮาหื้ออยู่ยืนยาวนานไป และเอาลูกเอาหลานเฮามาฝึกในทางพุทธศาสนาเนี่ย เขาจะบ่ได้ไก๋วัดไก๋วา ไก๋ศีลไก๋ธรรมเนี่ย ป้อหมอกศรัทธา ถ้าเฮาบ่ฝึกเขาเมื่อแต่น้อย เขาก็บ่กล้าเข้าวัดอะบ่ เพราะหยัง เพราะว่าป้อแม่ก็บ่เข้าอะ ลูกก็เลยบ่ได้เข้า ยิ่งถ้าไปโฮงเฮียนตังในฮั้วในเวียงเนี่ย โอ้ อย่างโฮงเฮียนบ่าเดี่ยว โฮงเฮียนเอกชนเนี่ย เฮาก็บ่ใจ้ว่าเนาะ โฮงเฮียนเอกชน โฮงเฮียนนานาชาติเนี่ย มันก็เป๋นของต่างชาติ ของฝรั่งอังกฤษเนี่ย เข้ามาบริหาร บางส่วนมากก็เป๋นศาสนาอื่น คือศาสนาคริสต์ก็จะบ่มีละ สวดมนต์ไหว้พระเนี่ย นอกจากโฮงเฮียนต๋ามบ้านนอกเฮาเนี่ย บางคนลูกหลานเปิ้นใค่หื้อลูกหลานเปิ้นเก่ง เปิ้นก็เอาไปเฮียนโฮงเฮียนดีๆ เนี่ย ป้อหมอกศรัทธา เพราะฉะนั้นนะ นี่แหละ จ้วยกั๋นอนุรักษ์ ฮักษา สืบทอดพระพุทธศาสนาของเฮาไว้ นี่ ป้อหมอกศรัทธา เปื้อบ่หื้อเป๋นก๋านเสียเวลา มาฟังค่าวฮ่ำแหมฉบับนึ่ง ค่าวฮ่ำฉบับนี้แต่งโดยป้อครูหงส์คำ กองอารินทร์ อำเภอพาน จังหวัดเจียงฮาย เปิ้นบอกว่ากระชากวัยขับไล่ความแก่หรอ เอาลองมากะ มันจะอย่างใด กระชากวัยจะใด ขับไล่ความแก่ของเฮานี่ เนี่ย ลองมาฟังเนาะ ฝากสุนทรบทกลอนค่าวจ๊อย มาเติงน้องน้อยแม่แก้มผิวผาง ปี้บ่อวดฮู้ฟู่อู้ บทจ่างบ่จุหลอกพราง เน่อนางน้องเจ้า เปิ้นว่าน้องญิงเจ้าคิงหล่อเบ้า กั๋วเฒ่าเหี่ยวยานก็ยิ่งนัก เอ้ย มันตึงบ่าว่าใผแม่ญิงบ่าเดี่ยวนะ ว่าแม่ญิงป้อจายก็ตึงกั๋วแก่กั๋วเฒ่าดะ ได้ก็ยังว่านั่นเนาะ สังขารร่างก๋าย เอ้ย อะยังโข เม กาโย ก๋ายของเฮานี้แลนั่นน่ะ โอ้ย มันเป๋นไปต๋ามสังขารร่างก๋าย เป๋นไปต๋ามอายุของเฮา ป้อหมอกศรัทธา ของอย่างอี้ไปบังคับมันบ่ได้ แต่ว่าสมัยนี้เทคโนโลยี โอ้ย ยุค 4G 5G มันตันสมัย ผิวบ่เต่งบ่ตึงก็ไปฉีดหื้อมันเต่งมันตึง เนี่ย ก้อยฟังเต๊อะตั๋วเจ้าบัวรูปฟัก ย้อนฮักก็จึ่งได้หามา ได้ค้นเซาะไซ้มาใค่ฟู่จ๋า มีต๋ำต๋า มีต๋ำราปาหื้อนานเฒ่า ลองเอียงหูฟังเน่อนางน้องเน่า ลองตองกั๋นเอาอ่านใจ๋ อันจิตใจ๋คนหน้ามนน้องไท้ อาศัยกั๋นอยู่ด้วยก๋ายา และร่างก๋ายนี้อยู่ดีอัตต๋า มีหัตถยาจึ่งจักอยู่ได้ จิตใจ๋เฮาดี บ่มีฮ้อนไหม้ รูปก๋ายก็ดี ดูดีปี้น้อง เนี่ยก่ะ ถ้าเฮาดูแลฮักษาสุขภาพร่างก๋ายเฮานะ โอ้ย อยู่ไหนก็หุ่นดีอะ กันถ้าเฮาหุ่นดีเหมือนสาลีมาตั้ง เปิ้นก็จะว่าหื้อแหมหมอ เนี่ย บ่ได้นะ โอ้ย หุ่นดีปะโต๊ะ เสียดีมันจะผ่ออย่างสาลีมาตั้งเนี่ย มา โอ้ย เอาอะ อายเปิ้น เนี่ย เพราะฉะนั้นลดหุ่นเฮาไว้ ลดหุ่นมา เออ อดเอา อดเอา เออ หื้อหุ่นมันดี สำคัญตี้ใจ๋นี่ ใจ๋เนี่ยสำคัญนะ ทุกอย่างมันอยู่ตี้ใจ๋ของเฮานะ สำคัญตี้ใจ๋เน่อ สายกู้ป้องต๋ามได้เกี่ยวข้องฟังมา ผู้ใดดังนี้บ่ขี้อิจฉา บ่โขดโกธา บ่จังใผเจ้า เออ จิตใจ๋เฮานะ บ่ไปอิจฉาริษยาใผ โอ้ย มันตึงนานเฒ่าแต๊เน่อ เพราะหยัง เพราะจิตเฮาจิตดี ก๋ายดี กึ๊ดดี โอ้ย มันตึงธรรมดา เฮาบ่ไปอิจฉา บ่ไปโขด บ่ไปนี่อิจฉาใผ โอ้เฮ้ย จิตใจ๋มันสบาย หน้าต๋ามันก็ตึงอิ่มเอิบ มันตึงบ่แก่บ่เฒ่าเน่อ บ่ว่าฮ้ายใผ คนใดหนุ่มเฒ่า บ่ขี้โลภเอาเคียดนัก ขณะเดียวกั๋น อู้อันมอบฮักปั๋นผู้อื่นด้วยแถมตวย ใจ๋สบายแล้วน้องแก้วคนสวย มันเลยดีตวยกั๋นไปหมดเจ้า เนี่ย กึ๊ดดี อู้ดี ทำดี กึ๊ดดี พูดดี ทำดี จิตใจ๋ก็จะออกมาดีผ่านตางหน้าต๋าของเฮา ป้อหมอศรัทธา คนใดหน้าต๋า คนใดมีความสุข หน้าต๋ามันตึงอิ่มเอิบ โอ้ ดูมีสง่าราศี เปิ้นฮ้องว่ามีออร่าเนาะ โอ้ย อย่างป้ออุ๊ยแม่อุ๊ยเฮาเข้าวัดเข้าวา โอ้ มันตึงเป๋นตี้น่าศรัทธากราบไหว้เนี่ย ป้อหมอศรัทธา ตุ๊เจ้าเฮาก็เหมือนกั๋นเนี่ย ป้อหมอศรัทธาเฮาเหมือนกั๋น คนใดมีความสุข โอ้ย มันตึงออกมาตางหน้าต๋าเฮาเนี่ย เอ้ย ในตางกลับกั๋น นั้นนายน้องเน่า ใผสามวันดีสี่ฮ้าย มัวเมาเซาะหาตึงขวาตึงซ้าย กึ๊ดก้ากะลายได้ลายโดย โอ้ย อันเนี้ย มันเนี่ย อยู่ไหนน่ายุ่งน่ายีนะ กะย้อนเนี่ย เมากั๋นแต๊ ตึงเซตึงโหย หันเปิ้นรวยอิจฉาแต๊ใบ้ อันพูกนี่ก็เต๊อะ อย่าบอกหมอกมานักนี่เนาะ ขอได้เป๋นจู๊ห้อมฮูหันได้ โลภเอาโกงไปกะอย่านัก หันหน้าแล้วผดแผวในใจ๋ ผ่อเฮาผ่อหน้าเขาเหมือนเอารูปยักษ์ หน้าต๋าเคียดฮ้านเน่อนาย หันหน้าแล้วผดแผวในใจ๋ หน้าแก่เกินวัย คนใจ๋ฮ้อนเศร้า เนี่ย คนเฮานะ ถ้าจิตใจ๋บ่ดีนะ ป้อหมอศรัทธา มันตึงธรรมดา เนี่ย ดังอี้แหละตั๋วเจ้าบัวสองเงา ใจ๋ไหม้ตั๋วเฮาเปิ้นฮ้อง ใผกั๋วแก่โวย นั้นนายน้อง มิ่งน้องจะต้องหัดหื้อใจ๋เย็น เรื่องสุขภาพนั้นแถมอันจ๋ำเป๋น ข้าวเนาะน้ำเก๋นกิ๋นเกินบ่ได้ จั้นเนื้อไขมันธาตุไฟกะนานไหม้นะ ระวังระไวอ่านคิด ฮู้จักฮักษากายาหื้อฟิต ปึงปังกะไว้หั้นมันตึงดี ออกก๋ำลังไว้จะได้ละหนีหา เวลามีอันนี้พ่องเจ้า เนื้อตั๋วฟิตหลาย โรคภัยกะตึงบ่เข้านะ ได้ดีกะกับเฮาบ่น้อย เฮาบ่มีเฮง ซ้ำแป๋งปุ่มย้อย เอ้ย หันมีกะบ่น้อยโฮงยา เนี่ย ป่อยตั๋วเก่าอ้วนล้ำขี้ปุ่มห้อยนะ มันตึงมีสะปะโรคเน่อ ใจ๊ 30 บาทรักษาทุกโรคนะ มันหลายโรคล้ำไป ยังมีแถมน้องกู้ท่องกะลา ใผอยู่เอกาบ่หากู้เฝ้า ผ่อหน้าต๋าอมตุ๊กข์อมเศร้านะ โอ้ย ปันเฒ่าแก่ไวกว่านัก อยู่ง่อมใจ๋นั้นนายน้องฮัก จ้างมักหุมได้โลคา คนใหญ่เฮานั้นใจ๊อั้นเด็ดขาด โรคร้ายพยามีมาง่ายเจ้า ดังอี้น้องนาย ถ้าใผกั๋วเฒ่านะ ปรับปรุงตั๋วเฮาเข้าไว้ หาเรื่องใค่หัวม่วนหัวมาใจ๊ เรื่องฮ้ายบ้าใบ้กะโป๋งไม้ เพราะฉะนั้นจิตใจ๋ต้องดี โอ้ย ทำจิตใจ๋หื้อเบิกบานอยู่ในใค่หัวเหมือนตุ๊เจ้าเนี่ย โอ้ย อันใดตี้มันม่วนมันถูกใจ๋เฮาก็ใค่หัวไปแหละเนาะ หาเรื่องใค่หัวมาหนวมมาใจ๊นะ เรื่องฮ้ายบ้าใบ้กะโป๋งไม้ เปิ้นบอกหื้อโป๋ง ร่ำรวยล้นฟ้า เวลาเขาต๋ายบ่หันขนไปสักอันต้านเจ้า แป๋งใจ๋สบายเน่อนายหนุ่มเฒ่า โลกเฮาก็ยินดีต้อนฮับ ยังมีแถมแย้วเรื่องราวอันนับบทนี้ก็ปอได้ปอดี โจคใจ๋มีเหมือนกั๋นเน่อเจ้า เต้านิวาสวางกำก่อนแหละนายเฮย เนี่ย ป้อหมอศรัทธา สุขภาพจะดีนี่นะ มันต้องมาจากใจ๋ของเฮา ป้อหมอศรัทธา ถ้าจิตใจ๋ของเฮาบ่ดีเนี่ย โอ้ อย่างว่านะ บ่มีทางอะ แป๋งหน้ายุ่งหน้ายีหน้าตึมงามสักหน่อยอะเนี่ย เพราะฉะนั้นนะ ถ้าเฮาจะหื้อสุขภาพเฮาดีนะ เฮาก็ต้องเริ่มต้นตี้ตั๋วของเฮา เริ่มต้นจากจิตใจ๋ของเฮาก่อน เนี่ย ป้อหมอศรัทธา เพราะฉะนั้นวันนี้ ป้องน้องศรัทธาเฮาฮับฟังรายก๋านนานาสาระธรรมะเข้าห้ำกำบ่าเก่ากับสวดตุ๊เจ้าวัดสันทราย ตำบลหนองแก้ว อำเภอหางดง จังหวัดเจียงใหม่ ผ่านตางสถานีวิทยุ FM 96.0 เมกะเฮิรตซ์ คลื่นพระพุทธศาสนาและจริยธรรม ของวัดพระธาตุเจ้าดอยสุเตพ ห้องส่งวัดยางกวาง พร้อมกั๋นนั้นแหมสถานีนึ่งตี้ป้องน้องฮับฟังอยู่ ณ ขณะนี้คือ FM 104.50 เมกะเฮิรตซ์ คลื่นพระพุทธศาสนาและวัฒนธรรม ของวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ ป้องน้องศรัทธา หลายคนหลายท่านฟังกั๋นอยู่นี้ ตึงเจียงใหม่ ลำปูน ลำปาง เจียงฮาย ฟังอยู่กั๋น ณ ขณะนี้ ตางเวียงป่าเป้า ตางแม่สวยก็ฟังกั๋น เพราะฉะนั้นป้องน้องศรัทธาวันพูกเมื่อเจ๊านี้ติดต๋ามกั๋นได้เน่อ ตั้งแต่ 7 โมงเกิ่งเมื่อเจ๊าเถิง 8 โมง วันเสาร์วันติ๊ด ปะกั๋นเหมือนเช่นเคย วันเสาร์วันติ๊ด ตั้งแต่ 7 โมงเกิ่ง ก่อนยืนตรงเคารพธงชาติไปเถิง 8 โมงเมื่อเจ๊า เนี่ย กำเดียวตี้จัดรายก๋านแล้วก็จะได้ไปปฏิบัติศาสนกิจต่อไปเนี่ย ป้องน้องศรัทธา วันนี้นะ ปะกั๋นแล้วป้องน้องศรัทธาก็ยินดีกับป้องน้องศรัทธาเฮาทุกท่านเน่อ ตี้อยู่เป๋นกู้เป๋นกีมกั๋นป้องน้องศรัทธา เพราะฉะนั้น บางเตื้อนะ ป้องน้องศรัทธา อินเทอร์เน็ตมันบ่ดี มันก็ธรรมดา ถ้าเฮาผ่อตางเฟซบุ๊กไลฟ์สดของวัดสันทรายนะ ถ้าอินเทอร์เน็ตบ่แฮงดีปอก็ โอ้โห หมุนวนวนวนอยู่หั้นน่ะ บ่ได้หันภาพอะ เนี่ย เพราะฉะนั้นป้องน้องศรัทธาก็เจิญจวนป้องน้องศรัทธาเฮาทุกท่านมากิ๋นมาตานฮ่วมกั๋น ตี้วัดสันทรายเน่อ สำหรับวันนี้เวลาหมด หมดเวลาแล้วป้องน้องศรัทธา จ๋ำเป๋นจะได้นำรายก๋านนานาสาระธรรมะเข้าห้ำกำบ่าเก่าจากลาป้องน้องศรัทธาผู้เป๋นตี้ฮักตังหลายไปก่อน ก่อนจากกั๋นวันนี้กำบ่าเก่าเป๋นคติสอนใจ๋ ใค่เย็นหื้ออาบน้ำวังหิน ใค่มีทรัพย์มีสินหื้อหมั่นขายหมั่นก๊า ใค่ขึ้นสวรรค์จั๊นฟ้าหื้อหมั่นกิ๋นหมั่นตาน สำหรับวันนี้โชคดีมีความสุขเหมือนกั๋นทั่วหน้า จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง